वेलकम टू दि मई यूट्यूब चैनल इन चूस्ट वीडियो बफे प्लेट्स को संबंधी रा मेटीरियल शीट स्वयं मा फैक्टरी तैयार एवर पेपर प्लेट को संबंधी क्रोत मिशन मारो वार मेटीरियल सदुपायम कलगर की दर रूकाल बफे प्लेट रा मेटीरियल शीट अदाट कल 12 इंचुल गल बफे प्लेट की 13x13 रा मेटीरियल शीट अदाटो कल 13 गल प्लेट तैयार प्लेट की 14x14 रा मेटीरियल शीट अदाट कल केवल एडीजेएसएम मतमे मन को रा मेटीरियल शीट अदाट कलवनी अंदर की तेजे कंटिन्यू वीडियो चूँ मन की प्लेट ये मिशन प्लेट तैयार ये मिशन प्लेट तैयार कंटिन्यू वीडियो चूड़ी ओनली बफे प्लेट रा मेटीरियल शीट मतमे मन को अदाट कल अभी 12 इंच प्लेट की लेकिन 13 इंच प्लेट रा मेटीरियल शीट अदाट कल पेपर प्लेट बैबैक बिजनेस अंटे एवर बैबैक बिजनेस अच्छे वाल दें पेपर प्लेट मिशन कोई दाख संबंधी पेपर प्लेट रा मेटीरियल कोई तैयार पेपर प्लेट तिगे वाल अम्मकने विधान का बैबैक बिजनेस अटार बैबैक बिजनेस अने विधान का 100% मोसपूरतम व्यापार एवर पेपर प्लेट मेकिंग बिजनेस इंटी ऊर्जी ग्राम पटनी नगर में यानी राष्ट्र में यानी पेपर प्लेट मेकिंग बिजनेस स्टार्ट कंपलसरी मोटमोद मिशन को यह प्लेट तैयार दाखान संबंधी रा मेटीरियल तैयार प्लेट मेरे सी लोकेशन अम्मकने विधान उ व्यापार मोदी दयचे यह बैबैक बिजनेस अट्ठे वाट की नम्मी डबुल कटे मोसपोवनी मंत्री सलाह कंपलसरी पाटल को सो मे मिशन सेल्स अं सप्लाई आंध्र प्रदेश में कड़प जिले पुदूर अदाट उ सो मैं बिजनेस रा मेटीरियल मिशन यानी ओनली आंध्र प्रदेश राष्ट्र वर के मैं सप्लाईनांदर की सलाह को एवर क्रोत मिशन को मन मिशन कर्वात इंटी करंट मीटर का दी सपरेट कमर्शियल कैटगरी टू सिंगल फेज मीटर मन कंपलसरी वाला भविष्य में मन इलेक्ट्रिसिटी डिपार्टमेंट एला प्रॉब्लम्स उड़ी मुख्य सलाह वीडियो मिशन या प्राइस डीटेल एक्सप्लेन चेयलेकपोतुन्नामु एंदुकंटे पेपर प्लेट मेकिंग मिशन चाला रकाल मॉडल्स उन्नाई अवि एला उंटायंटे सिंगल प्लेट मिशन मनकु बेरिंग डाई मिशन यानी ब्लेड डाई मिशन उठाई डबल डाई मिशन बेरिंग डाई मिशन ब्लेड डाई मिशन उठाई सो बफे प्लेट मिशन होटल पार्सल कट मिशन इला रकर वेरियस डिफरेंट डिफरेंट मॉडल्स उबी पूर्ति प्राइस डीटेल्स एक्सप्लेन चेयरेंटे वीडियो मैं सो दयचे मे रकम मिशन कावा एला टाइप आफ मिशन कावा स्क्रीन कनबड़ा मोबाइल नंबर कांटाक्ट डीटेल्स कंटिन्यू वीडियो चवर वर की चूँ ये मिशन प्लेट तैयार ये मिशन प्लेट तैयार क्लियर एक्सप्लेन सो पेपर प्लेट मेकिंग मिशन पेपर प्लेट मतमे तैयार पेपर कप मिशन पेपर कपल मतमे तैयार पेपर प्लेट मिशन वेर पेपर कपल मिशन वेर अंदर की तेजे सो मन को पेपर प्लेट मिशन खर्चल पोन मन को प्रती प्लेट मीद 10 पैसल नीचे 20 पैसल मारजिन उ सो मन को रा मेटीरियल एंत कास्ट पड़ती सो मन को रा मेटीरियल फैक्टरी मन ऊर की मंडी दी प्रति सीट की आटो दुकान एंत चारजेस पड़ता है सो तुकना सीट प्लेट तैयार चेयरेंटे पवर बिल एंत पड़ती क्लियर कंटिन्यू वीडियो एक्सप्लेन चयन जरिए दयचे वीडियो चवर वर की चूसी नचते लाइक चेक शेयर चेक कामेंटी सब्सक्रैबी मरी मोर वीडियो को बेल ऐकान बेल सिंबल प्रेस को मिशन मोटर सहाय लेकिन केवल लेग ऑपरेटिंग द्वारा लेग ऑपरेट द्वारा बफे प्लेट ये विधा तैयार चुस्को क्लियर एक्सप्लेन मोटर सहाय लेकिन मन इंटी करंट मीटर मार्चक मन इंटी करंट तोने मन पेपर लेग प्रेस पेपर प्लेट मेकिंग मिशन मैनुअल प्रेस पेपर प्लेट मेकिंग मिशन फुट प्रेस पेपर प्लेट मेकिंग मिशन अटर यह मिशन द्वारा मन प्लेट ये विधा तैयार चुस्को क्लियर एक्सप्लेन दयचे लेग प्रेस मिशन की मन चाटी हीटिंग केबल अटे मन इंट्लो बटन आयरन बॉक्स केबल एला उद अला हीटिंग पर्पस् केबल दी मोटर अवसर उ
सो ई बफे प्लेट्स अनेटिवि मनम ई मिशन लो केवलम बफे प्लेट्लु मात्रमे तयार चेसुकोगलुगुतां कानी ई मिशन लो एलांटि టిఫిన్ ప్లేట్లని స్నాక్స్ ప్లేట్స్ అని డోనా కప్పులు అని టీ కప్పులు అని హోటల్లో పార్సల్ కట్టే గోల్డ్ ప్లేట్స్ అని తయారు చేసుకోలేము. కేవలము బఫే ప్లేట్లు మాత్రమే తయారు చేసుకోగలుగుతామని మీకందరికీ మంచి సలహా ఇస్తున్నాను. క్లియర్గా దయచేసి చివరి వరకు చూడండి. మనకి ఈ బఫే ప్లేట్లు ఏ విధంగా తయారు చేసుకోవాలంటే మనము 13x13 షీట్ బఫే గ్రీన్ కలర్ షీట్ ఉంటుంది. ఈ షీట్ను డై మధ్యలో పెట్టి మనము నచ్చిన రైట్ లెగ్తో కానీ లెఫ్ట్ లెగ్తో కానీ పెడల్ని కిందికి నొక్కడం వల్ల 1-2 సెకండ్లు ఆగిన తర్వాత మళ్ళీ కాలు పైకి లేస్తే పెడల్ పైకి లేస్తుంది, ఆ డై కిందికి వస్తుంది, టైర్ అండ్ ప్లేట్ ఈ విధంగా బయట తీసుకోవచ్చు. ఈ విధంగా మనము బఫే ప్లేట్ తయారు చేసుకోవచ్చు. మరి ఒకసారి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. బఫే ప్లేట్ షీట్ తీసుకొని డై మధ్యలో పట్టి మనము పెడల్ని కాలుతో నొక్కడం వల్ల డై పైకి వెళ్తుంది. 1-3 సెకండ్లు ఆగిన తర్వాత మనము తయారైన బఫే ప్లేట్లు ఈ విధంగా తీసుకోవచ్చు. నిమిషానికి 5 నుంచి 10 ప్లేట్లు తయారు చేసుకోవచ్చు. అది కూడా ఆపరేటింగ్ చేసే ఆపరేటర్ మీద ఆధారపడి ఉంటుందని ముఖ్య విషయం గమనించవలసిందిగా కోరుతున్నాను. సో ఈ బఫే ప్లేట్లు మనము కేవలము బఫే ప్లేట్లు మాత్రమే తయారు చేసుకోవచ్చు. సో బఫే ప్లేట్ల మీద మనము ఎంత బఫే ప్లేట్ రా మెటీరియల్ షీట్ కాస్ట్ ఎంత పడుతుంది, మనం ఆ ఫ్యాక్టరీ నుంచి మన ఊరికి మన ఇంటికి తెచ్చుకోవాలనుకుంటే షీట్కి ఎంత ట్రాన్స్పోర్ట్ వస్తుంది, సో తెచ్చుకున్న షీట్ని ఈ విధంగా మిషన్లో పెట్టి ఆపరేట్ చేస్తే పవర్ బిల్ ఎంత వస్తుంది అనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో బఫే షీట్ 13x13 ఇంచులు గల షీట్ కాస్ట్ వచ్చేసి రేట్లు అనేటివి వారానికి ఒకసారి 10 రోజులకు ఒకసారి పెరుగుతూ ఉంటాయి, తగ్గుతూ ఉంటాయని గమనించవలసిందిగా కోరుతున్నాను. ఇప్పుడు మీకు అర్థమవడానికి ఉదాహరణకు మాత్రమే రేట్లు చెప్తాను. ఈరోజు బఫే ప్లేట్ షీట్ కాస్ట్ వచ్చేసి ₹60, 1-60 పైసలు ఉంటుంది. బల్క్ హెవీ బల్క్లో మన ఊరికి మన ఇంటికి ఫ్యాక్టరీ నుంచి తెచ్చుకుంటే ఒక షీట్కు 10 పైసల నుంచి 15 పైసలు ట్రాన్స్పోర్ట్ వస్తుంది, 10 పైసల నుంచి 15 పైసలు ట్రాన్స్పోర్ట్ వస్తుంది. ఆ తెచ్చుకున్న షీట్ని ఈ విధంగా మన మిషన్లో పెట్టి ఆపరేట్ చేయడానికి సుమారుగా 2 పైసల నుంచి 5 పైసలు పవర్ బిల్ వస్తుంది. సో మనకి 1-60 పైసల షీట్ కాస్ట్ ట్రాన్స్పోర్ట్ మినిమం 10 పైసలు వేసుకుంటే 1-70 పైసల్లో మనకు షీట్ ఇంటికి చేస్తే ప్లేట్ తయారు చేయడానికి మినిమం 2 పైసలు పవర్ బిల్ పడుతుందంటే 1-72 పైసలు మనకు ప్లేట్ తయారవుతే దానిని మనము తయారైన ప్లేట్ని 10 పైసల నుంచి 20 పైసలు ఎక్స్ట్రా మార్జిన్ పెట్టుకొని అమ్ముకోవలసిందిగా కోరుతున్నాను. అంటే 1-82 పైసలు ప్లేట్ తయారవుతే 10 పైసల నుంచి 20 పైసలు అంటే 1-82 పైసలు కానీ 1-92 పైసలు కానీ లాభాలు పెట్టుకొని 10 పైసల నుంచి 20 పైసలు లాభాలు పెట్టుకొని అమ్ముకోవలసిందిగా కోరుచున్నాను. సో ప్రతి ప్లేట్ మీద వచ్చే లాభాలు మినిమం 10 పైసల నుంచి 15 పైసలు, మినిమం 10 పైసల నుంచి 15 పైసలు, మినిమం 10-15 పైసా మాత్రమే మార్జిన్ ఉంటాయని ముఖ్య విషయం గమనించవలసిందిగా కోరుచున్నాను. కానీ ఈ మిషన్లో ఎలాంటి టిఫిన్ ప్లేట్, స్నాక్స్ ప్లేట్స్, డోనా ప్లేట్స్, ఇతరితర ప్లేట్లు తయారు చేసుకోలేమని గమనించవలసిందిగా కోరుతున్నాను. ఈ మిషన్ని కేవలము మగవారు మాత్రమే ఆపరేట్ చేయగలరు, గమనించవలసిందిగా కోరుతున్నాను. సో మార్కెట్లో చాలామంది మనకి ఎంక్వైరీ కాల్స్ వస్తున్నాయి. ప్రస్తుతము ప్లాస్టిక్ కవర్లు బ్యాన్ అవుతున్నాయి కదా, ఇలాంటి పేపర్ ప్లేట్స్ అంటే బఫే ప్లేట్ పైన ఫిల్మ్ ఉంటుంది, ఆ ఫిల్మ్ గ్రీన్ కలర్ ఫిల్మ్ ఉంటుంది, ఆ ఫిల్మ్ మనకు ఉండడం వల్ల ఇవి కూడా బ్యాన్ అవుతాయని చాలామంది అడుగుతున్నారు. సో నేను ఇచ్చే వారందరికీ సందేశము సలహా ఏంటిదంటే ఒకవేళ పేపర్ ప్లేట్ రా మెటీరియల్ ఇలాంటి పాలిథిన్ ఫిల్మ్ గల బఫే ప్లేట్ బ్యాన్ అయినా భవిష్యత్తులో పాలిథిన్ ఫిల్మ్ అంటే అట్టపైన రా మెటీరియల్ పైన గ్రీన్ కలర్ ఫిల్మ్ లేకుండా ఆల్టర్నేట్గా వస్తుందని మీకు అందరికీ సలహా ఇస్తున్నాను. దానికి కొద్దిగా టైం పడుతుందని మీకు అందరికీ ముఖ్యమైన సలహా కూడా ఇస్తున్నాను. దయచేసి మరి ఒకసారి చెప్తా వినండి. చాలామంది ఈ గ్రీన్ కలర్ బఫే ప్లేట్ ఫిల్మ్ ఉంటుంది కాబట్టి బ్యాన్ అవుతుందని చాలామంది అడుగుతున్నారు. సో మనకు బ్యాన్ అయినా కూడా దీని ప్లేస్లో ఆల్టర్నేట్గా పర్యావరణానికి హాని జరగని మనకు రా మెటీరియల్ వస్తుందని మీకు అందరికీ సలహా ఇస్తున్నాను. ఒకవేళ ఈ
ఇలాంటి ఫిలిం గల రా మెటీరియల్ అయినా సరే భవిష్యత్తులో రాబోయే ఫిలిం లేకుండా వచ్చే పాలిథిన్ ఫిలిం లేకుండా వచ్చే రా మెటీరియల్ అయినా సరే మిషన్ సేమ్ వర్కింగ్ ఉంటుంది, సేమ్ ప్లేట్ తయారవుతుందని మీకు అందరికీ సలహా ఇస్తున్నా. దయచేసి మనం ఇలాంటి ఫిలిం రా మెటీరియల్ ఫిలిం గల ప్లేట్ తయారు చేసుకోవచ్చు, రాబోయే పర్యావరణానికి హాని కలగకుండా ఫిలిం లేకుండా వచ్చే ప్లేట్స్ కూడా ఈ మిషన్లు తయారు చేసుకోవచ్చని మీకు సలహా ఇస్తున్నాను. మిషన్ ఈ ప్లేట్లు ఎలాంటి ప్లేట్లైనా ఈ మిషన్లో ఫిలిం ఉన్న ప్లేట్ అయినా సరే ఫిలిం లేకపోయినా ప్లేట్లైనా తయారు చేసుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో మనకి ప్రతి ప్లేట్ మీద వచ్చే లాభాలు 10-15 పైసలు ఉంటాయని మీకు అందరికీ సలహా ఇస్తున్నాను. ముఖ్యంగా దీనికి పేపర్ తయారైన ప్లేట్లు ఒక ప్యాకింగ్లో ఎన్ని కట్టుకోవాలనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఒక్కొక్క ఏరియా డిమాండ్ని బట్టి, ఫర్ ఎగ్జాంపుల్ మీకు ఉదాహరణకు అర్థమవడానికి చెప్తాను, ఒక ప్యాకెట్లో ఒక 15 మైక్రాన్స్ అబో గల ప్యాకింగ్లో మనకి 15 ప్లేట్లు కట్టమని అనుకోండి, 14 ప్లేట్లు కానీ 13 ప్లేట్లు కానీ కట్టి పాలిథిన్ కవర్ కట్టాలి. 20 ప్లేట్లు కట్టామన్నారు అనుకోండి, 18 ప్లేట్స్ కానీ 19 ప్లేట్స్ కానీ కట్టి పాలిథిన్ కవర్లో కట్టాలి. 10 ప్లేట్స్ అని అనుకోండి, 9 ప్లేట్స్ కానీ 8 ప్లేట్స్ కానీ కట్టాలి. సో ఈ విధంగా మనం ఎన్ని ప్యాకింగ్ కట్టమంటే 1-2 తక్కువ కట్టి ప్యాకింగ్ చేయవలసిందిగా మీకు అందరికీ సలహా ఇస్తున్నాను. ఒక కవర్ అనేది ప్లేట్ కిందికి సమానంగా ఉంటుంది, మనకు కవర్ అనేది సుమారుగా 1 రూపీ పడుతుంది. సో మనం ప్లేట్ ఎంత అమ్ముతున్నాము, సుమారుగా 2 రూపాయల వరకు అమ్ముతున్నాము. సో మనకి ఒక కట్ట మీద ఒక 15 ప్లేట్ల మీద కానీ 20 ప్లేట్ల మీద కానీ 10 ప్లేట్ల మీద కానీ కట్టమంటే 1 తక్కువ కడుతున్నాం కాబట్టి దాని ప్లేస్లో కవర్ ఉంటుంది కాబట్టి మనకు అదనంగా ఒక బండిల్ మీద 1 రూపీ ఎక్స్ట్రా మిగులుతుందని మీకు అందరికీ మంచి సలహా ఇస్తున్నాను. సో ప్యాకింగ్ విధానంలో ఏరియా డిమాండ్ని బట్టి మనకి 1-2 ప్లేట్ తక్కువ కట్టుకొని మార్కెట్ చేసుకోవాల్సిందిగా కోరుతున్నాను. సో మనం ఈ ప్యాకింగ్ చేసుకున్న పేపర్ ప్లేట్స్ మనం ఎక్కడ అమ్ముకోవాలనేది మీకు అందరికీ సలహా ఇస్తున్నాను. మనకు మన గ్రామంలో కానీ, మన పట్టణంలో కానీ, మన నగరంలో కానీ, మన రాష్ట్రంలో కానీ చిన్న చిన్న కిరాణా షాపులు కానీ, హోటల్స్ కానీ, ఫంక్షన్ హాల్స్ కానీ, వంట చేసే క్యాటరింగ్ వాళ్ళ దగ్గర కానీ, సూపర్ మార్కెట్లో కానీ ఇలాంటి ప్లేట్స్ తయారవుతాయి. సో ప్రస్తుతము ఈ ప్లాస్టిక్ కవర్లు బ్యాన్ అయినా కూడా ప్లేట్లు కొన్ని ఏరియాలో బ్యాన్ అవుతున్నాయి. సో దానికి కంగారు పడాల్సిన అవసరం లేదు. భవిష్యత్తులో ఈ బఫే ప్లేట్కి వచ్చే ఫిలిం లేకుండా పర్యావరణానికి హాని చేయకుండా వచ్చే రా మెటీరియల్ కూడా వస్తాయి. సో అలాంటి ప్లేట్లు కూడా ఈ మిషన్లో తయారు చేసుకోవచ్చని సలహా ఇస్తున్నాను. సో ముఖ్యంగా ఈ విషయం గమనించవలసిందిగా కోరుతున్నాను. మరొక విషయం ఏంటంటే, వద్దు, ఎవరైతే మిషన్ కొనుక్కొని రా మెటీరియల్ కొనుక్కొని తయారు చేసుకున్న ప్లేట్స్ సొంతంగా మీరు అమ్ముకునే విధానం ఉంటేనే వ్యాపారం మొదలు పెట్టవలసిందిగా మీకు అందరికీ సలహా ఇస్తున్నాను. దయచేసి ఆన్లైన్లో వార్తాపత్రికలలో మొబైల్కి వచ్చే మెసేజ్లకి మీరు నమ్మి డబ్బులు కట్టి మోసపోవద్దని మీకు అందరికీ సలహా ఇస్తున్నాను. ముఖ్యంగా మిషన్ గురించి, ఈ మిషన్లో మనము బఫే ప్లేట్లు మాత్రమే తయారు చేసుకోగలుగుతాము, ఎలాంటి టిఫిన్ ప్లేట్లు, స్నాక్స్ ప్లేట్స్, ఇతర ప్లేట్లు తయారు చేసుకోలేమని మీకు అందరికీ సలహా ఇస్తున్నాను. సో మోటార్ సహాయం లేకుండా కేవలము చిన్నపాటి హీటింగ్ కేబుల్ ద్వారా మనం లెగ్ ఆపరేటింగ్ ద్వారా బఫే ప్లేట్లు తయారు చేసుకోవచ్చు. నిమిషానికి 5-10 ప్లేట్లు తయారు చేసుకోవచ్చు. మనకు ఈ ప్రతి ప్లేట్ మీద 10-15 పైసలు లాభాలు ఉంటాయని మీకు అందరికీ సలహా ఇస్తున్నాను. ముఖ్యంగా మీరు మిషన్ కొనుక్కొని, రామ్రీల్ కొనుక్కొని తిరిగి అమ్ముకునే ప్లేట్ తయారు చేసిన ప్లేట్స్ అమ్ముకునే విధానం ఉంటేనే వ్యాపారం మొదలు పెట్టవలసిందిగా మీకు అందరికీ సలహా ఇస్తున్నాను. కేవలం ఇంటి కరెంట్ ద్వారా ఇలాంటి ప్లేట్లు తయారు చేసుకోవచ్చని సలహా ఇస్తూ అందరూ బాగుండాలని కోరుకుంటూ సర్వే జన సుఖినో భవంతు.